지체 없이 달려간 엄마의 일터. 여기 어딘 것 같은데? 고즈넉한 풍경의 옛 마을에 도착했습니다. 주소로는 이 근처인 것 같은데? 예, 어서 오세요. 예, 반갑습니다. 감사합니다. 야, 근데 우리 어머니 너무 예쁘신데? 아유, 감사합니다. 근데 뭐가 이렇게 많네요, 겨울에도 할 게. 예, 할 일이 많죠. 그래도 예. 신인유 씨가 좀 도와주세요. 제가 왔잖아요. 네. 어머니 어디가 불편하신 거예요? 요거요. 이 다리가 아파. 다리가. 무릎이 아파. 효자잖아요. 완전 이렇게. 완전 이렇게 활마냥 혀졌어요. 보기에도 이렇게 휘셨네. 네. 우리 저기 원장님 볼 수 있게 엄마 한번 걸어볼까요? 네. 아이고. 저 다리가 완전 아이고야, 휘었어요. 아이고야. 아이고, 이거 어떡해? 어머니, 여기 돌아오세요. 아이고, 다리도 휘시고 절뚝절뚝거리시는구나. 오래되셨어요? 네. 한 5년 됐어요. 5년? 근데 그냥 올해 더 바짝 더 아프네. 요 다리 좀 걷어서 한번 보여주실래요? 아이고. 어때요, 다리? 아이고야. 이렇게 혀졌어요. 아이고야. 아유, 여기 근육도 엄마 다 빠지셨네. 다 빠졌어요. 다리가 아프니까. 여기도 이거 어떡하나. 아이고, 엄마 이거 거두니까 더 심각하네. 이것도 휘시고. вет다길 내려올 때가 안 좋아. 원장님 내려요? 이거 보셨으니까. 네. 예. 원장님 잘 치료해 주세요. 원장님 보고 계시죠? 감사합니다. 아니 근데 아빠랑 엄마 저처럼 좀 나이 차가 있는 것 같아요. 많아요. 그냥 아빠도 도둑놈, 저도 도둑놈. 쉽게 말해서는 도덕이에요, 도덕. 이 결혼해가지고 예. 하나만 두고 결혼 시집을 일찍 왔죠. 일찍 왔어요. 19에 왔어요. 19배? 18에 와서 19에 우리 큰애 낳았어요. 19배 큰애 낳았어요? 네, 큰딸. 12살 차이 나는 봄날지기도 놀랄 정도인데요. 아니 근데 아버지 지금도 엄마 이쁘신데 아버지가 쫙 프로포즈 하신 거예요? 이게 옆집에 있잖아요. 처형 그렇게 지금으로 하면 사촌 처형 결혼식 때 왔었어요. 그때는 아가씨 때쯤 하자면 여기 왔을 때 그때 보고 차고모님이 말하자면 이렇게 다리를 놔줘가지고 만나게 됐죠. 근데 엄마는 18살이고 네. 아빠는 나이가 좀 계신데 27이고. 아빠 봤을 때 좋았어요? 그렇죠. 그때는 인상이 좋았죠. 아버지 장갑 끼기 전에 하이파이브 하고 제가 일단 빨리 엄마 아빠 일 돕고 어떤 거부터 하면 돼요? 이게 우선 네. 이걸 저 메주방에 떼야 되니까 이거 잘라야 돼요. 3등분으로 잘라야 돼요. 기계로 있잖아요. 옮겨가지고 저 집에로 부엌에다 갖다 지게에다 갖다 옮겨요. 여기서. 지게로요? 네. 네. 지게질 하실란가 모르겠네. 예전에 많이 했었는데 해야죠. 이게 인삼 폐목이거든요. 내가 인삼 농사를 짓고 하니 거기서 나오는 폐목을 재활용하는 거죠. 아니 근데 아버지 되게 꼿꼿하세요. 건강하셔요. 야, 겨울철 시골에선 땔감이 필수죠. 평생 해온 부부의 일상이랍니다. 아니 근데 네. 아버지 저보다 허리가 더 좋으신 것 같아. 안 해요. 아버지 너무 많이 올리는 거 아니에요 처음부터? 아버지 나 이거 한 지 오래됐단 말이에요. 아버지 너무 많이. 아니, 그럼 이것도 못 짊어지시면 그대로 두는 게 아니지. 한번 해보지 못하면 내가 덜어놓게. 잠깐만요 신원장님 전화번호 아니 신원장님 알고 안 오신 거야? 야 나 이거 오래간만에 진다. 아니 이것은 가벼운 거예요. 가볍다고요? 아이 아버지 잠깐만 이게 안 자세가 하면 내가 지금 있어. 한번 짊어져 가볼게요. 그 지팡이 있지요. 그걸로 짚고 예? 일어나도 올라가요? 예. 오 아버지. 오 잠깐만. 일어서야 되는 거죠? 예, 이래 세야지 가죠. 아빠가 나 누르고 있는 거예요? 아니야, 안 해요. 엄마도 거기 나 엄마 여기 탄 줄 알았는데. 야 이거 안 돼. 이거 어떻게 해? 아니, 젊은 사람이 큰일 나네. 이것도 못 들으면 이거 어떻게 안 돼요? 그때 이거 아버지 이거 들어요? 예? 이거야 가볍지요, 이 정도야. 이게 가볍다고요? 예. 그럼 저 많이 덜어내서 한번 일어나 보세요. 이것도 어? 못 일어나면, 아유, 이제 가세요. 됐다. 엄마 이렇게 가는 거 맞죠? 네. 지팽이 짚고 오세요. 나 이거 자르고 있으니까 갔다 오세요. 아유 어머니 추운데 그래도 아빠랑 이렇게 계속 다니면은
저럴 때 들고 다니려고 그래요 우리 아빠가? 아저씨가. 근데 엄마 혼자 노는 것보다 좋지. 예. 근데 일을 너무 많이 하셨나 보다. 예. 18에 시집 오셔가지고. 이 집으로 왔어요 18에. 이 집으로? 네. 오 진짜? 네. 그래도 좋대요 집이. 한옥하고 응. 시부모님들도 좋고 좋더라고. 아유. 얘 계단이에요. 어머니 먼저 올라가세요. 아 이거 나 어디다 막 쏟는 거 아니야? 아 여기다 여기까지 이렇게 뿌리면 돼요. 어디? 여기다가 저. 잘 올라오셔야 돼요. 저. 어디다 불어요? 어디다 불어요? 요. 아 거기 뭐 다 떨어지나요? 아 여기까지 들어가야 돼요? 네네. 야 이거 아버지 혼자 했다고? 옆으로. 옆으로? 이 옆으로. 이렇게 들어가요 엄마? 네 그렇게 들어가세요. 네 됐어요. 아이고야 네, 그리고 뒤로 서서 부려. 요건 잘해 이렇게. 이러 아이고야 힘드시죠? 아니 이걸 두 분이 어떻게 했디야? 우리 집 아저씨가 저랑 결혼하고 50년 동안 네. 이렇게 하고 살았어요. 근데 아버지는 딱 봐도 너무 성실한 분이시다. 너무 건강하세요. 이게 엄마 18살 때부터 여기 다 네. 손때가 묻어 있겠다. 네네. 엄마의 신혼집 구경 한번 해야죠. 엄마 이렇게 쓰시는구나. 네. 그 옛날 신혼방은 이제 메주들 차지가 됐답니다. 얘 진짜 맛있겠다 이거. 응. 이거는 그냥 완전 와 정성의 작업이에요. 아니 근데 엄마 신기한 게 왜 보통 메주 냄새는 아이고야 이러는데 여기는 이렇게 고소하지? 맛있는 냄새 나죠? 응. 예. 희한하네. 맛있는 냄새. 네, 맛있는 냄새가 나 고소해. 보통 아이고 메주 냄새 이러는데 야 신기하네. 예. 이거 아침 저녁으로 한 달 넘게 불 뗐어요 지금. 아 이거 허리 날아가겠는데요? 아이고 이거 뭐 껌걸 건데 네? 뭐 깔고 앉아. 아이 엄마는 여기 시집 오셔가지고 이 집 그대로네. 네. 뭐가 제일 기억에 남아요? 애들 키우면서 살은 것이 기억이 남지. 하나매면 엄마 아침에 밥하고 설거지하면 또 점심하고 아가씨 노릇 못 해보고 시집 온 게 그게 한이 돼. 너무 아기 때 오셔가지고 아기 이르고 이러다 보니까 한참 필 때 왔잖아요. 네. 시간이 진짜 다 가버렸네. 이제 살만한 게 이렇게 또 다리가 아프고 아이 어디 댕기기 싫어요. 수천 수만 번은 오르내렸을 계단. 엄마의 무릎은 수명을 다해버렸습니다. 시작을 하면 다 잘라놓고 왔거든요. 제가 시범을 한번 보여드릴까요? 와 이거 너무 힘든데? 이거 못 어떻게 올라가셔. 하셨어요? 그걸 지금 이걸 못 올라간다면 땔감으로 매일 부를 때 정성으로 띄우는 메주. 이걸로 아버지 된장찌개 드셔가지고 아버지 연세보다 훨씬 그런가도 모르죠. 그죠? 예. 최고의 건강식이야. 된장찌개를 제일 좋아해요. 아버지 왜 이렇게 나랑 닮은 게 많아? 저도 비슷한 된장찌개. 예예. 이따 최고. 가시면 돼 된장 한 통 드릴게 갖다 맛있게 해서 드세요. 아이고야. 한 통 드리겠습니다. 이렇게 아이고야, 고생하셨으니까. 제가 그만큼 일을 해야죠. 예, 예. 아버지 내려가서 한 번 더 옮겨요? 예예. 제가 또 언제는 드릴게. 아니 못하니까 조그만치만 이제 얹어 드릴게 이번에는. 이리 와. 생각하고 적게 얹어 드린 거 이거요. 네. 아까는 가세요 그만해. 이제 그만. 올라가세요. 그래도 아까보다 내가 아이고, 길을 아까보다 아니까 잘 가시네. 아까 너무 무겁게 해줬어 엄마랑 아빠가. 아이고. 지게는 버리지 말고 같이 지게를 짊어지고 아유 지게를 버렸어. 지게까지 버렸네. 아유 신혼장님 어떻게 알고 안 오셨어요? 현주 씨 덕분에 3일은 거뜬히 나겠네요. 그런데 아직 끝이 아닙니다. 여기는 또 뭐야 아버지? 아 여기 저 하우스하고 고추 종자를 넣어야 되는데 작년에 고추 말리고 이걸 못 걷었어요. 덕게 좀 식구가 못하니까 가서 좀 힘내요. 뭔 일이 이렇게 많디야 그래? 이거 하나가 50평이에요. 이거 덮개 하나가.
덕석 야. 하나가. 그리고 혼자는 이거 도저히 못해요. 하기가 힘들어. 저랑 해도 되는데요. 제가 다리가 아파서 못해. 봄날 시기가 그래서 예, 왔잖아요. 이거 어머니 있잖아요, 걱정하지 이거. 마세요. 저는 이게 무게가 이가 솔찬히 무거워요. 예, 요거면 이불개듯이 한 접고 또 접고 또 접고 해서 아니, 그걸 가운데 말하면 이만큼 돼요. 그래, 갖고 접고 오시면 돼요. 접고. 이만큼. 그럼 아버지 저쪽 누가 가야 아니, 되는데. 제가 아빠 갈 거예요? 갈게요. 거기에 제가 갈게요. 엄마는 여기 중간에서 예, 균형 잘 거기다 맞나 봐줘요. 좀 쉬고 있어. 자, 자, 가요, 아버지. 네, 이만큼만 오세요. 오, 일의 강도가 만만치 않은데요. 그러다가 맞지? 자, 이렇게 마치고. 그래 여기까지 맞부딪히고는 저를 잡아다니고 또 한 번 접어 이놈에 맞추고는 접어야지요. 아까 나무 이거는 짊어지고 힘 한 조절도 거니까 같이 해야 너무 되고, 예? 무거워요. 옆에서 당기세요. 당길까? 무거운 덮개를 들고 왔다 갔다. 와, 보통 힘든 게 아닌데요. 얼마 되지도 않았는데 아버지, 눈에 띄게 두 지쳐가는 사람 봄날지기. 근데 이게, 아이고, 아니 그 상관없어 이렇게 해서 그냥 괜찮아? 저도 예 이렇게 나 옆으로 네. 좀 나와도 상관없어요. 저까지 가는 거예요? 예 저까지 가도 이놈. 야, 아버지 허리 좋다. 야, 난 이거 막 허리 아픈데. 아이고, 아버지. 30km 이상 나갈 거예요 이거요. 야, 아버지. 아이고야. 와. 오, 대단하시다, 대단하셔. 이게 기본 일하는 거예요 보통. 아, 그러게요. 이 힘든 일을 엄마랑 둘이 했으니 아우 얼마나 고됐겠어요. 이거 잠깐만. 와, 엄마, 아빠 이거 어떻게 다 해? 이거 좀 틀어주세요. 이거 저기다가 또 이 끝난 게 아니라 하나, 둘, 셋. 아우, 아버지, 아우, 살려줘. 아버지, 이거 너무 무거워. 어우, 이거 나 혼자 다 들고 다녔어요. 현기증 나. 그러다가 좀 그래 저기다 놓으면 돼요. 이 위에요? 예 여기? 예. 이거 안 할 때는 저랑 저거 둘이 띠밀고 나가. 저기 하나 있었는데 잘 안 들어가지고 하나 샀어요 또. 아이고, 힘들어. 예 큰일 났어. 병원에 먼저 가셔야 되려고 하면 야. 이거 아까랑 똑같은 방식으로 하면 돼요. 안 끝났어요? 아직 이거 해야 돼요. 야, 일이 끝이 없네. 와. 그렇게 계속된 일의 굴레. 아버지. 와, 이거 장난 아니네. 야, 이거를 엄마 아빠 몇 년을 해오신 거예요? 이게 한 47, 8년 했겠네 이거. 48년? 아이고, 나 또 벗을래. 아버지. 나도 참 아버지. 오늘 날씨가 편해서 추울 때보다 낫잖아요. 그래서 더운 게 아버지 살려줘. 하나, 둘, 으쌰. 할거 아이고야. 많은데 이렇게 해가지고는 옷 하나씩 다 벗었네, 나 이제. 벗을 게 없어. 외국인 근로자 좀 살려줘요. 힘들어. 외국인 근로자 오늘 힘들어. 오, 현준 씨 2시간 사이에 폭삭 늙었어요. 아버지 살려줘요. 아이고, 아버지. 일이 끝이 안 나요. 결국 제작진까지 투입. 일했던 하우스가 이렇게 바뀌었습니다. 첫 번째 미션 클리어.